哦，千字文啊哈，哦，啊，遐哦，90外歲哦，真賢哦，閣幫單主啦吼，學習的哈，啊，你學習無哈？咱啊做伙來學習按呢啦。喲，啊，若有念了毋對，再閣吼繼續研究啊。哦，千字文，天地玄黃，宇宙洪荒，日月星座，珍獸列長，安來四往，首首當從，論語成說，論如雕陽，雲頂智地武，路結為霜，金星麗水，玉出坤光，劍河巨闊，朱清夜光，各真理內，海中界疆。海含河淡，人占五常，中书好地，鸟观人防，四济文字，乃福异常，推为阳国，有无得同，表民法罪，周法相通，坐条问道，随讲平章，爱玉礼手，神福用枪，毋爱讲是枪啦吼，啊，个叫枪。啊，是哈尼一体，率率兵归王，哦，明风在竹，白虎失长，化悲草木来及万方，盖处神法，四大五常，强为菊勇，岂敢非常？女无尽力，男孝才良，知过必改，得能莫忘，妄谈彼断，微时求长，美呢？微微时求长，微微时求长，记长。神思可福，气欲难量。灭彼时染，死赞高扬。景行为贤，七念作圣，得见明立，行端表正，光国传声，虚动十听，恶因恶积，福缘善庆，速别速撇为宝，寸阴是敬，诸夫事君，发言以敬，孝当吉力，忠则尽命，仁亲礼薄，俗行温静，事静，敢是俗行，俗行温静，俗行温静。啊，愛閣學習的，毋捌敢是静呢？哦，對對，咱先年敢若讀做慶就對啦，俗行溫慶，哦，慶慶慶哦，好，咱按呢落雨了咧看彼個慶，慶慶慶，對對慶，啊，這個音仝款，啊，意思無仝款啊。俗行溫慶，吼，嘿，啊，自然事興哦，自然事興，如常之性，川流不息。言定出應，用智若思，言事安定，獨處生美，善終義令，用應業所機，即心無境。執啦吼，彼個戶籍科的執啦，戶籍謄本的執啦，戶籍謄本的執啦，戶籍啦，戶籍謄本的執啦。哦，執身無見，執執執執戶籍執執執啦吼，執身無見吼，學有定時，立即哦，相將正，立即將正吼，尊意感動，其義亦應，樂事貴賤，禮別尊卑，祥和和睦，夫唱婦隨，月受福分，日放武儀，自古筆跡，猶自比擬，胸懷兄弟，同氣連枝，交友投分，切無沾真真哦真哦，沾哦沾，切無沾。哦，是咁咁，切無沾軌哦，切無沾軌，仁慈溫情，做出佛理，節義廉體，廉退，節義廉退，顛派非開，顛派非開，啊，非開非開哦，哦，這較有學問咧。哦，虧損的虧啊，袂使做虧心事的虧啊！啊啊，這馬讀做虧啊，讀破音去啊。顛派非非虧，顛派非虧吼，靜靜靜欲，心動心脾，修真志滿，著物意義意義啊吼，遷移的移哦。堅持雅錯，好足自迷，多益華夏，東西二經，背背忘面樂，虛偽具輕，中殿搬運，流貫非經。多寫禽獸，畫彩鮮靈，餅寫崩客，教中對應，自然色色，古色催生，成解立白，變轉義生，又通功類，所達成名。記執噴典，亦自群英，道過將麗，察事北京，虎羅將相，路劫懷卿，和風八關，加急千兵。高官背臉，屈國進英，世樂屈國進英。喺《道德經》內底有講三十號共一國，哦，這是國。車輪啊，中車車車組的中心，車軸中心，啊，國區國進英，世樂世樂市，車哦，車。車車七說此此說，車車七七，車七的七。車七的七呢，是吼，予我個印象是奢侈啊，這車七啊吼，啊，毋知敢有讀倒反飼車。世樂師傅哦，車齒的齒呢？車哦，哦，我个印象是彼個車齒的齒呢，毋愛是車齒兩字讀倒反呢？對，愛閣學習研究啊。細樂車富哦，加機駕回回輕，色光無無失，力比克明，團體疑問，做事而行，煙體，毋該毋愛敢是煙啊，哎，厭哦，厭厭體克負，為但縮形，環光空合，濟弱扶傾，機會漢會，一感無定。欸，彼一個人的名呢？彼宋宋朝武丁的宰相傅說啊，啊，我說。哦，盡掛掛香的掛，盡掛滅無物，道事實靈。這個實哦，通彼個實實在在的實啊，道道事實靈。哦，等閣查啦吼。安寧的寧啦，寧靜的寧啊，道事實靈，盡處經霸，著危困形，家徒滅國，淨土慧明，何尊欲法，含白歡行，起見好木木哦，牧羊人的牧，起見好木，用軍做精，宣威沙無，地獄丹青，九州五岳，德棍真定，樂宗太大，先祖什麼啊？先先祖溫庭，願聞之願聞之色，願聞之色，加田七成，坤地結色，古野洞庭，控萬綿渺，嚴壽渺明，治本於農，物資價色，小速速哦，速啊速，速在南武，五億五個五個速速積，五個數積，五個數積，數積，滅數積，數啦吼，數積，五個數積，歲縮強強身哦，歲縮強身，款相速得嘛啥？這字毋愛睇，款相速得，款相款相吼，款相速得，這字毋愛敢是得啦吼，愛閣查吼，咱閣研究吼，謝謝。速得還是速得啊？對啊對啊對啊吼，款相速得，款相速得，嗯。好好好，哦，當當太太好，哦，明可敦素，屬於平平得，敢愛讀書有？書有，哦，書有平得哦，愛舒服啊，平，用福哦，讀做福哦，舒服。舒服平得，嗯，速記中庸，落欠緊貼，靈音察理，敢無哦辨識以決，加油免其之德哦，成強其界，成強其界，聽向精控制，大略大略近體，臨果行急，啊你臨果行急咯，急，急急急急啦，臨果行急，急啊！兩修兩修見機，兩所嘛所嘛，所緣的所呢？兩所見機，改做隨筆，所機含處，伊沉默寂寥，求果順論，散如逍遙，心造累累欠哦，好啊，這欲幫忙啊，心心造累欠，七舍煩焦，幾何得利？哎，幾何得力啦吼，歷史的歷啦吼，幾何得力？冤枉抽條，疲疲滿滿來滿滿喙，疲疲滿喙，梧桐早凋，陳神啊陳陳陳根偉義，陳根偉義，落葉落葉愛落葉，哦落葉哦落葉歸飄搖，落葉飄搖，幽坤獨運，幽坤獨運，靈無降消，哦，靈靈無靈無降消，單獨單託原是單託原是痴哦，哦，欲講有的有啦有啦，有目龍相，有目龍相，相愛相，相呢哦，一箱一箱物件的箱呢，啊讀音就毋捌讀做相還是有目龍相，這字哦，台語毋捌讀相的，愛閣學習下，有目龍相，益有有為，哦，益有有為，俗俗哦，俗逆頑強，俗逆頑強啊！具先創啊參幻，具先參幻，俗息口長長，保育呢？敢是保育？毋捌敢是育啦，哦，愛閣愛閣學習。保來啥？嘿，保育呢？平載基嚴多空，保保來開始來等。育哦，再育。保育，保育，哦，保育平載基嚴多空，親切故舊，老少育良，體育積行，是根為薄，完善，哎完，哎敢是善，完善呢？完善，完善完結，銀著銀積啦，銀積，銀積，哦，哪這個積呢？哎，積光的積，銀積偉宏，哎，丟面色梅，丟面色梅哈，難順上強，難順啊，上唱的上上長上長。這讀音哦，讀遮講白話音無仝款，吼，弦歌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 啊，弦歌酒宴吼，弦歌酒宴吼，哦，讀做宴啊，哦，讀做宴吼吼，弦歌酒宴，接杯接杯哦，啊是咧杯啊杯，接杯吼，接杯機上加手啊，頓腳，交手頓腳，一一一有有邊的有呢，有有的有啊，有來有呢有呢，一有呢，一有來一有，一有有的有。一有聽空，有呢，吼吼，一有啊，有有的有，一有聽空，得何事事，這事正常，起相再拜，相去相逢。檢點簡要，莫讀做簡呢，這台語都話袂曉。哦，大哥研究啊，那謝謝啊，檢點簡簡簡要，故答心常，故答心心常，故答心常，心心啦吼，故答心常，故答心常，故答心常。哦，海到海古海古相約，海古相約，海古相約啊！吼，海古相約，節日原諒，毋捌敢是量哦，量量量哦，量節日原諒。足涼的涼呢，哦，節日原諒哦，這讀音就比無仝款爾吼。涼涼吼，節節日原諒啊，節哦，過節節節節節節條節節節日原諒吼，離羅獨克，離羅獨克，特別的德呢，離羅獨德。特別的德哦吼，離羅獨德吼，海玉哎海妖哦，海妖，海妖超相，諸斬節道，寶血幻亡，無聲燎原，積琴，敢是積啊？積琴呢？積琴軟簫，顛筆。輪轉吼，軍卡人沉釣，軍軍卡人釣，釣魚的釣，敢讀做釣？軍卡人釣。哎，色分離離俗，並解家命，毛絲淑珠。哦，毛啊，吼，讀毛愛讀毛，毛毛絲淑珠，公平言俏，公啊，公公哦，公，工商的工啊，屬龍工商的工，公平嚴嚴哦，嚴嚴愛嚴，公平嚴俏，啊嚴啊吼，公平嚴俏哦，俏淡的俏，連絲每吹。哦，連絲每吹吼，色非攏耀，玄機玄五的啥？嘿嘿，自閉哦，玄機玄五呢，嘛毋知敢是。哦，彼字嘛袂曉讀台語，玄機玄五愛五，哦，火吼火劈翻照。只身受禍，永垂結笑，止步引領，普仰龍妙，速速大金裝，哦，會徘徊尖跳，古路趕文，古老的古老，古老哦，古老路，走路的路啦吼，古路趕文，走路的路哈，古路趕文，牛王頂翹，為汝助者，焉知何也？哦，各位先人，大家好，大家都用功咧學習，含千字文啊，攏有咧學習。哦，咱今仔日先人大家攏足用心咧學經念經，吼，啊有一點點仔功德，咱回向咱的七世父母，吼，回向咱的七七代的老爸老母，吼，啊有一點仔功德，回向咱七世師長，回向咱的老師，咱的長輩，吼。啊，咱讀經有一點點仔功德，咱回向咱的冤親債主，吼。咱讀經有咱一點點仔功德，回向咱家己本人哦，哈，吼，啊啊，讀讀經有一點點仔功德，咱回向咱家己本人吼，啊，身體會健康吼，啊，心情平靜，吼，啊，無煩無惱吼，啊，上蓋好，啊，攏會當來遮讀經，啊，有功德就回向吼，哦，七世父母、七世師長吼，冤親債主，啊，閣回向咱家己本人吼，按呢逐家攏歡喜吼，啊，足感恩的吼，謝謝。哦，謝謝謝謝，哦，感恩啊。